คนคนนี้เป็นไผ อับอายใจถึง เป็นหยังคือกล้าโพสต์รูปนี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาวอีกแล้ว ตอนนี้ตะเว็นกำลังตกดิน แต่ว่าฝนก็ยังตกอยู่ ตกตั้งแต่ 1 โมงจนฮอดปัจจุบันนี้ มันก็ยังตกอยู่ บ่มีท่าทีว่าจะหยุดจะเซา มื้อแลงนี้ถ้าผู้ใดมีโอกาส ไผมีเวลาไปหาก้านกบก้านเขียด ก็คือสิได้กินดีอยู่ดีอยู่ ท่านผู้ชม มันน่าจะออกดี เพราะว่าฝนตก น้ำไหลท่วมทุ่งนาเป็นที่เรียบร้อยแล้ว ปัจจุบันนี้ฮ่ม ชุ่มชื่นเย็นดี ท่านผู้ชม แต่ว่าเป็นห่วงหน่อยหนึ่ง พี่น้องทั้งฝั่งไทย บ่ว่าจะอยู่ทั้งภาคเหนือ บ่ว่าจะอยู่ทั้งภาคกลางและภาคใต้ ฝนตกสองมื้อเฮ็ดใดว่าน้ำท่วมแถวเชียงใหม่ แถวตะลง แถวตลาดน้ำท่วมขึ้นฮอดแอว ฮอดหัวเข่า รถจนไปบ่ได้ ท่านผู้ชม มันคือเกิดปัญหาแนวนี้ คิดว่าจะมีแต่ประเทศลาวเกิดปัญหาแนวนี้ ประเทศไทยก็เป็นคือกันเนาะ ท่านผู้ชมเนาะ ให้ทุกคนมีสติระมัดระวังตัว จะเดินทางไปไสมาไสต้องมีสติเด้อ การใช้รถ การใช้ถนน เวลาฝนตกทางมันจะมื่น ทางมันจะลื่นได้เนาะ ท่านผู้ชมเนาะ กลับคืนเข้ามาสู่หัวข้อหลักของพวกเฮา เป็นกระแสฮือฮา ท่านผู้ชม น้องอ๊ะอายเคลื่อนไหวหว่างกี้นี่ เอารูปนี้มาโพสต์ ถ้าเบิ่งโครงหน้าแล้วก็คือกับคนเขมรเนาะ ท่านผู้ชมเนาะ ผิวพรรณก็ดำคล้ำ เป็นคนที่ผิวเหลือง คันสิว่าผิวดำแดง บ้านเฮาเอิ้นว่าผิวดำแดง เบิ่งหน้าตาเฮ็ดทรงผมแล้วก็คือพระเอกหนังเขมรพู้นเด้ เบิ่งไปเบิ่งมาก็คือนักร้องเขมรมีหมอหนึ่งนี่นะ คือนี่ท่านผู้ชม แต่ว่าคันเฮาเบิ่งดีๆ แล้วเป็นไผ เป็นไปบ่ได้ มันคือย่านุอันนี้เนาะท่านผู้ชม โอ้ย สมัยก่อน คนเฮามันก็มีการพัฒนาตนเอง ตอนยังเป็นบ่าวน้อยก็สิผิวดำคล้ำแน่ เพราะว่ามาอยู่หมอลำแล้ว มีเงินมีคำแน่จักหน่อยหนึ่ง กินหรูอยู่สบายแน่ สุขภาพจิตโอเค มันก็เฮ็ดให้หน้าตาของเฮาก็สะสวยขึ้น ผิวพรรณก็ผ่องใสขึ้น ซึ่งจะแตกต่างจากกันอย่างสิ้นเชิง บ่ว่าแต่ย่านุ น้องอ๊ะอายก็คือกัน ตอนมาอยู่วงใหม่ๆ ก็ทั้งดำทั้งแหล่น้องอ๊ะอาย บัดโตเป็นสาว ใหญ่เป็นสาวมาจักคราวหนึ่งแล้ว ฮู้จักแต่งนอกแต่งหน้า ก็หน้าตาก็สะสวยขึ้น ผิวพรรณก็ผ่องใสขาวขึ้นซั้นตั่ว แต่ว่าน้องอ๊ะอาย เพิ่นเอารูปนี้มาโพสต์แล้วเพิ่นก็บ่เว้าหยังหลายเด้ โอ้ my god หั้นแหละ เพิ่นใช้คำว่า โอ้ my ว่าซั้นเด้ โอ้ my ว่าซั้นเนาะ โอ้ย คนเข้ามาน่ะเพียงแต่ 37 นาที คนเข้ามากดไลค์ โอ้ย เกือบพันหนึ่ง คนเข้ามาแสดงความคิดความเห็นก็ 55 ความคิดความเห็นแล้ว ท่านผู้ชม คนก็ให้ความสนอกสนใจ เพราะว่าอยู่ในวงเสียงวิหค บ่มีผู้ใดกล้าเฮ็ดแบบนี้ นอกจากน้องอ๊ะอาย ศิลปินคนอื่น ตลกคนอื่น แดนซอกแดนเซอร์ คอนวอกคอนวอย อยู่บ่อยู่จะมากล้าโพสต์รูปบอสนกบอสนุลักษณะแบบนี้ โอ้ย บ่มีผู้ใดกล้า ไผกล้าโพสต์จั่งเบิ่งโลด มีแต่คนเดียว ก็คือบอสนกบอสนุ เพิ่นบ่กล้าฮ้าย เพิ่นบ่กล้าด่า เพิ่นบ่กล้าตำหนิ ก็คือหลานสาวคนสวยของย่านุ ลูกสาวคนงามของบอสนกพงศกร น้องอ๊ะอาย สกุณาพรนั่นแหละ มักเสี้ยม มักซอ มักอัน เอาหน้าย่าเพิ่นมาขาย เอามาขายหน้า แต่ว่าทุกสิ่งทุกอย่างที่น้องอ๊ะอายเฮ็ด บ่ได้ว่าเอามาขายหน้าให้แบบจริงๆ จังๆ ใด บ่ได้ให้สังคมมาโจมตีแนวนั้นนี่ใด เฮ็ดด้วยความน่าฮัก เฮ็ดด้วยความเป็นตาฮักเป็นตาแพง อ๊ะอายเฮ็ดแบบนี้ ย่านุก็ยิ้มเป๊ะยิ้มเป้ย แฮ่งมีกระแสขึ้นหลายขึ้นตื่ม หลังจากที่น้องอ๊ะอายโพสต์ คนก็เข้ามาคอมเมนต์ต่างๆ นานา ผู้สิว่าแนวใดก็มี เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังเด้อ ว่ามีคนเดาออกบ่ว่าเป็นย่านุ หรือเป็นผู้ใดวะท่านผู้ชม หรือว่าเจบ่าวลาวเดาผิด อีหล่าแกล้งย่านุซะแล้ว ว่าซั้นเด้ อาย อายลูก ว่าซั้นเด้ อายหรืออายวะ อายลูก ว่าซั้นเด้ อย่าเฮ็ด สิบอก น่ารัก ว่าซั้น อ๊ะอายแกล้ง คนต่อมา อย่าแกล้งย่า ย่านุจะไม่พาหนูไปเล่นน้ำนะลูก ว่าซั้นเด้ แกล้งย่าได้น่ารัก ว่าซั้นเด้ แกล้งคนอีกละ เต้าน้องแกล้งเก่ง ว่าซั่น โอ้ นี่ผู้ใดน้อ เต้าน้องแกล้งเก่ง ศิลปินเนาะท่านผู้ชมเนาะ ว้าย ว่าซั่น มีคนสะงักคือเจบ่าวลาวบ่ เห็นแวบแรกคิดว่าแม่นผู้ใดฮึ แต่ว่ามาเบิ่งดัง เบิ่งแก้ม เบิ่งฮอยยิ้ม โอ้ มันแม่นย่านุตั๊วเนาะ ต่อ ท่านผู้ชม อาอายคนนี้ ปู่หรือย่าคะ แกล้งม่องใหญ่แล้ว ว่าซั่น ถึงคิวคุณย่าละ ย่านุรออยู่นะ รักย่าและดูออก สถานีต่อไปจะเป็นใครน้อ ว่าซั่น ถึงคิวย่าละ น้องอายมักแกล้ง มักไปเอารูปผู้อื่นลงเด้ รูปหลับ รูปนอน รูปหยังก็เอาลงได้ อาอายนี่ รูปนี้ย่านุหน้าเด็กหล่อมาก แม่น ข้อยยอมรับว่าหน้าตาของย่านุรูปนี้หล่อ หน้าทั่งดังคม แต่ว่าสีผิวอาจจะหมองคล้ำ ก็บ่หมองคล้ำ สีผิวอาจจะดำแดงไปแหน่จักหน่อยหนึ่ง แต่ว่าเบิ่งหน้าทั่งดังคม ยังเป็นชายชาตรีอยู่นะ ตอนนี้นะ ยังเป็นชายชาตรีอยู่ ทรงผมก็ได้ ท่านผู้ชมเนาะ เอาหลานทั้งสองเพลง ว่าซั่น เอาหลานทั้งเพลง เอาหลานทั้งเพลงหยังเนาะ แกล้งเก่งนะเรา อาอายแกล้งย่าอีกแล้ว ท่านผู้ชม อาอาย อายเอ้ย ว่าซั่น ย่านั่งหัวแล้วละป่านนี้ หมายความว่าย่านุเห็นรูปนี้ คงจะนั่งหัวขวัญเจ้าของอยู่แล้วเนาะ ท่านผู้ชม อันนี้ก็คือส่วนหนึ่งของบรรดา FC แฟนคลับ ไผๆ ก็เบิ่งออก มีแต่เจบ่าวลาวนี่แหละอยากตาถั่ว เบิ่งแวบแรก เอาแม่นไผ อาอายเอารูปไผลง คิดว่ามันรูปพ่อน้องอาอายตอนเป็นบ่าวน้อยซั้นดอก ท่านผู้ชม เบิ่งไปเบิ่งมา เบิ่งนี่ เบิ่งนี่ แล้วก็เบิ่งปาก อ้าว แล้วแม่นย่านุ ในที่สุดเจบ่าวลาวก็เบิ่งออก คือรูปของย่านุตอนเป็นบ่าว หล่อเอาการนะ ถึงแม่นว่าสีผิวนี่นะ สีผิวเพิ่นอาจจะบ่คล้ำ บ่ดำ บ่แดงปานนี้ดอก แต่ว่ายุคก่อนนั่นน่ะ กล้องถ่ายหรือโทรศัพท์มือถือ เวลาเฮาถ่ายรูป มันก็จะบ่ดีปานนี้นะ กล้องถ่ายก็บ่ราคาหรูหราปานนี้ มันก็เลยเฮ็ดให้สีผิวของลาวออกมาแบบดำแดงแหน่จักหน่อยหนึ่งเกินตัวจริง บางทีเพิ่นอาจจะขาว สมัยเป็นบ่าวก็บ่ฮู้ ท่านผู้ชมเนาะ อันนี้คือเรื่องราวเรื่องตลก สร้างฮอยยิ้มให้บรรดา FC แฟนคลับของอาอาย ย่านุ บอสนก และบรรดา FC ของเจบ่าวลาวทั้งสองฝั่งโขง ถ้าน้องอาอายบ่เฮ็ดแบบนี้ก็บ่มีฮอยยิ้มอยู่ในสื่อสังคมโซเชียลของวงการหมอลำเนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด อยากส่งข่าวมา หรือว่าอยากมีคำคิดคำเห็นแนวใดต่อการโพสต์รูปอาอายครั้งนี้ก็สามารถเขียนมาใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย